సో ఇవాళ వచ్చేసి నేను నా షిప్లో ఆల్రెడీ రెస్పాన్స్ కిచెన్ ఇవన్నీ ఎట్లయితే ఉన్నాయో సో మా షిప్లో మార్చరీ కూడా ఉంటుంది అనమాట. ఇన్ కేస్ మేము మత్స్యలో ఉన్నప్పుడు ఎవరైనా చనిపోతే పెట్టడానికి ఒక ప్లేస్ కావాలి కదా, ఇది నేను ఆల్రెడీ ఎక్స్పీరియన్స్ అయినా. సో మార్చరీ ఎక్కడ ఉంది వాళ్ళు చూపిస్తాను. ఇది వచ్చేసి మార్చరీ అనమాట. లోపలికి అలవ లేదు, ఓన్లీ బ్లాక్ కోసం మార్గ్యూ అంటాడు దీన్ని, మార్గ్యూ అంటాడు, సల మార్చరీ అంటారు. సో మార్గ్యూ అనేది ఇటాలియన్ లాంగ్వేజ్ అనమాట. సో ఇది వచ్చేసి మార్చరీ. సో మొత్తానికి వచ్చేసి ఇవాళ మీకు మార్చరీ చూపిస్తాను.